이런 식으로 전에는 운전했으면 연비가 잘 안 나왔었어요. 아. 지금 이제 좀 가다 보면 얼마 나올까 알겠죠. 아, 연비가 좀 좋아질 것 같은 그런 느낌. 네. 주행이 부드럽게 나가면 연비가 좋아집니다. 그렇죠. 네, 네, 맞습니다. 네. 네. 부드러운 주행이 나와야 돼요. 두탁하고 묵직한 것은 절대 연비 안 나와요. 네. 네. 아, 그런 느낌이 바로 나오네요. 또 좋아진 점이 또 있을까요? 밟으면 밟은 대로 예. 차가 잘 나가니까 뭐 시속이가 바로바로 100 넘어가 버리죠. 아. 지금 여기서 뭐 계속 기존 속도가 우리 보통 100, 110이잖아 지금. 다니면 RPM 2000 내려가 안 올라가잖아. 아. 딱 지금 90 넘어가잖아요. 이야, 근데 저 RPM에 이렇게 속력이 맞아요. 나와버리니까 예, 맞아요. 연료 절감이 될 수밖에 없는 그런 눈으로 볼 수밖에 없네요.